여러분 안녕하세요. 영어제국의 영재쌤 인사드립니다. 오늘은 3강 게이트웨이를 한번 보도록 하겠습니다. 이 자료는 영어제국 카페에 있는 워크북을 바탕으로 제작된 자료이기 때문에요. 여러분들께서 내신 대비를 좀 더 꼼꼼하게 하시기를 원한다면 영어제국 카페를 참고하시고 거기에서 워크북을 구매하시면 되겠습니다. 3강 게이트웨이부터 시작하도록 하겠습니다. 어떠한 학습 환경이든 이 학습 환경이 무엇이냐면요. 다루고 있어요. 오직 데이터베이스에 근거한 직관 혹은 오직 즉흥적인 직관만을 다루고 있는 어떠한 학습 환경이든 무시를 한다는 겁니다. 우리 능력의 절반을 무시하고 있다는 거죠. 그런데 그것은 무엇이냐면요. 여기에서 여기까지 형광펜 칠한 부분이 이세에 해당되겠습니다. 그것은 반드시 실패하게 된다. 서술형으로 암기하시면 좋을 것 같아요. 그 다음에 그것은 나로 하여금 생각을 하게 한다. 재즈 기타리스트들을 생각하게 하는데요. 이 재즈 기타리스트들은 성공하지 못할 겁니다. 만일 그들이 알고는 있죠. 많이 음악 이론에 대해서는 많이 알고 있지만 알고 있지 못한다면 라이브 콘서트에서 즉흥 연주하는 방법을 모르게 된다면 그들은 성공하지 못할 거라는 것이죠. 어떤 학교나 직장들은 강조를 하고 있죠. 안정적이고 기계적으로 암기한 데이터베이스를 강조하고 있다는 겁니다. 어떤 학교와 직장은 안정적이고 기계적으로 암기한 데이터베이스를 강조하고 있어요. 그것들은 여기서는 some schools and workplaces를 가리키겠죠. 그것들은 또 무시를 해요. 즉흥적인 직관을 무시하는데요. 이 즉흥적인 직관이 어떤 거냐면 우리가 연습을 해온, 학습을 해온 즉흥적인 직관이라는 겁니다. 수백만 년 동안. 즉, 그것들은 수백만 년 동안 우리가 연습을 해온, 학습을 해온 즉흥적인 직관을 무시하고 있다는 것입니다. 창의성은 더 나빠집니다. 이번에는 위에서 말했던 학교와 직장에서 강조했던 것과 또 반대되는 개념이 나오죠. 다른 학교와 직장은 데이터베이스의 창의적인 사용을 강조를 한다는 겁니다. 뭐뭐 없이요. 설치하는 것 없이, 즉 자리 잡게 하는 것 없이요. 많은 지식을 우선적으로 많은 지식을 자리 잡게 하지 않고 그 데이터베이스의 창의적인 사용만을 강조하고 있어요. 그러면 이 기관들은 이 학교와 이 직장들은 어떤 한 주제에 대한 깊은 이해를 획득하려고 하는 우리의 필요성을 무시를 하고 있어요. 그런데 그것은 뭐냐면요. 한 주제에 대한 어떤 깊은 이해력이라고 하는 이것은 포함을 하고 있죠. 암기하고 저장하는 것을요. 풍부하게, 즉 충분하게 구조화된 데이터베이스를 암기하고 저장하는 것을 포함하고 있다는 겁니다. 그렇죠? 창의성에 너무 강조를 두다 보니까 어때요? 한 주제에 대한 깊은 이해를 획득해야 되는 우리의 욕구를 묵살하고 있는 거잖아요. 그런데 한 주제에 대하여 어떻게 좀 깊이 이해하려고 하는 것은 암기를 하고 저장을 해야 될 거 아니에요? 그렇게 구조화된 데이터베이스를 말이에요. 그 다음에 여러분은 사람을 얻을 건데 어떤 사람들이냐면요. 아주 즉흥적인 훌륭한 즉흥 연주가이긴 하지만 지식의 깊이를 가지고 있지 않는 사람을 얻게 될 거라는 겁니다. 여러분들이 어떤 사람을 알고 있을 수도 있겠습니다. 이런 사람을요, 여러분이 일하고 있는 곳, 즉 여러분의 직장에서 다음과 같은 이러한 사람을 알고 있을 수도 있습니다. 그 사람들은 재즈 음악가처럼 보일 수도 있고 즉흥 연주를 하는 그 겉모습을 가지고 있는 것처럼 보일 수도 있어요. 그렇지만 결국 그들은 아무것도 알지 못한다라는 거죠. 그래서 그들은 연주를 하고 있는 중이에요. 지적으로 흉내내는, 기타를 흉내내고 있는 연주만을 하고 있다는 거죠. 네, 마지막으로 정리를 한 번 더 하겠습니다. 이 글의 소재는 데이터베이스에 근거한 직관이나 즉흥적인 직관만 다루는 학습 환경인데요. 1번부터 3번까지의 내용을 보시면 데이터베이스에 근거한 직관, 그리고 즉흥적인 직관은 실패를 한다는 겁니다.
즉 성공하지 못한 재즈 기타리스트와 같다라는 내용입니다. 그리고 4번과 6번의 내용은요, 암기한 데이터베이스는 즉흥적인 직관을 무시를 하고 창의성이 더 나빠지게 한다라는 겁니다. 그리고 마지막으로 7번부터 12번까지의 내용은요, 많은 지식이 자리 잡지 않은 데이터베이스의 사용은 깊은 이해에 대한 우리의 욕구를 무시하고요, 그 다음에 지식의 깊이가 없는 사람을 얻게 한다라는 것입니다. 예, 이상 오늘의 강의는 여기까지 하겠습니다. 여러분들 열심히 공부하시고 좋은 성적 받으시길 바라겠습니다.